দিন গত অই গেল। ওকা। কইলায় বিয়া করাইয়া দিবায়। বিয়া করাইয়াও দিলায় না। তোমার যে, এই বেটা। ইয়াল্লা, ও ইয়াল্লা, ভাই সাব, ও কিতা হলো? এই, তোমার, ও সোনা মাই, মারছিল নু মারিয়া আরছিল টেটুয়ার ফুয়ায়। ভাই সাব, ইগু তো কইলাম না নি আপনার। ইগুর সিকানি বেমার আছে না কিতা? না, না, ইতা কিচ্ছু নাই। সিকানি, ও দেখছো। ইগু, ভাই সাব, আমি কইলাম না নি যে ইগুর এক শেরিয়ার একটা দোষ আছিল, তার বাপ আইতে ইগুর। দেখছো। ইগু তার বাপে, আমার বড় ভাই সাব যে আছলা, ও যে হাজি আলাউদ্দিন, চিনছিলা নি আপনি? না, ইটা তো আপনি চিনতা না। নাম হুনছি। হুনছিলা নি? আমরা খুব খানদানি মানুষ আছলাম ভাই সাব। বুঝছইন নি? হাছা কইরা নি? হাছা কইয়া খানদানি আছে। এখন ভাই সাব, কিন্তু ডিস্টার্ব করে। সোনা, সোনা ভাই মরে মানে যাইব তুই। ভাই না, ভাই সাব। হ্যাঁ। আমি নু আপনার ভাই সাব। ইয়া আল্লাহ রে, ডাকলেও তো অইছে, বিয়া শাদি করছি না। মাইনষে কিতা কইবো, অত বড় করে যদি ভাতিজা কই। শয়তানর শয়তান বুড়া অইয়ে না, শয়তান অইয়ে। ও দেখছো নি কিতা কইছো? দেখছো নি ভাই সাব? কিতা কইছো? দেখছো নি? আমি কিচ্ছু কইছি নি। ও দেখছো নি? তোমার চাচা। না রে ভাই, ইগুর দ্বারা ভাই সাব, বউক্কা, বউক্কা। মুখা লাগাম দেউক্কা। এখন ই অইছে, কইলায় বিয়া করাইয়া দিবায়, বিয়া করাইয়াও দিলায় না। কইলায় কিতা ধান্দা করবায়, ধান্দা বান্দার কুন্তার খবর নাই। লগে যেতা চিড়া মুড়ি আছিল, সব খাইয়া বালিশ। ভাই সাব, চান ভাই সাব, এখন ধান্দা একটা করতাম চাইছিলাম, বুঝছো নি? তো মেঘর জ্বালায় পারি না। এ, তোমার খালি কিতা করে? তোরা আগে নাকি? ইগুলো কইলাম না নি ভাই সাব। ইগুলো সময় তোরাও বারো দিয়া থাকো তোমার চাচার গেছে। হ। বর বার অই যার আমার। 15 দিন আগে কইছি, 15 দিন আগে কইছি, বস্তা খুল, বস্তা খুলে না। না গরম না শীত, তার ওটা কুন্তা লাগে না। ইগু খুলাইতাম পারছি না ভাই সাব, বহুত চেষ্টা করছি, বুঝছো নি ভাই সাব? ইখান আমি খুলাইতাম পারি না বস্তা ইগু। আমার বড় ভাই সাব একটা তো ইয়া গেছে আমার লাগি। ই তো আরো মহা টেনশনো পড়ি গেলাম। জগতর সারা টেনশন যেমন আমার ও মাথার মাঝে, কিলাখান জানতাম ওর কাছে। ভাই সাব, চান ভাই সাব। কউক্কা, ভাই সাব, কউক্কা। একটা জিনিস দিলাই তোমারে, খাইয়া দেখো, টেনশন যাইবোগি। কিতা, কিতা জিনিসটা, কিতা জিনিস? ও দেখো। ও সোনা ভাই। ও ভাই, কি? ইয়াল্লা। এ কি, কম্পিউটার? কম্পিউটার। কম্পিউটার। তুমি তার উপরে পড়ি গেলে। কই আইলাম ভাই? উঠি যা রে বাবা রে, আমি খেয়াল করছি না, ভাই, বাহ, বাহ। ভাই সাব। খান থাকি যেন আফরা এগুলো আইছো রে বা চাচা, বুঝছো নি? আফরা নায়, মেহমান আমরা। চান ভাই, তোমার চাচা। এগু কিতা ভাই সাব? ওগু খাইয়া দেখউক্কা ভাই সাব। কিতা ওটা কম্পিউটার, এগু কিতা রে? কম্পিউটার? এগু সিগারেট, সিগারেট। ও চাচা, হ্যাঁ। আমার কাকড়ার চা খাই নিবো। ইগু খাইয়া দেখো, দুনিয়ায় সারা সুখ তোমার অনো সিনার মাঝে। হাছা কইরে নি তুই? ও, দেখিলাও একটান খাইয়া। এরে বাবা, দেখিস তোর কথায় ভাই সাব একটান মারিয়া রে, দেখি। নেউক্কা ভাই সাব, ভাই সাব নেউক্কা। এ, তুই কি? আমি বা। আমি যে কম্পিউটার। ইয়া আল্লাহ, অত আরাম, অত সুখ, অত ইয়ো বুকুর মাঝে, সারা দুনিয়ায়। টানো, টানো, টানো। ইয়াল্লা, দুমা যায় না, দুমা যায় না। টানো, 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 টানো। ইয়া, অত মজা গো। ইয়া, চাচা, অত মজা। দুমা লো, দুমা, খা, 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 চাচা, ও চাচা, যে মজা লাগে তোমার কাছে দেখে মরে, থুড়া দুমা খাবাইলাও, চাচা, থুড়া দুমা খাবাইলাও। দেখি বেটা রে। আমি থুড়া দুমা খাই। ইয়াল্লা, টেটুয়ার ভাইকে ইটা কিতা খাওয়াইলা বা? সারা দুনিয়ায় দেখি বেতাল করে রে। দুনিয়ায় দেখি তলগালা উপরে, উপরগালা তলে। কইলো ভাই হিসাবে মাথা বুলে ঠিক অয়, এখন দেখি মাথায় আরো বেতাল করে রে। ইয়া আল্লাহ, ই কুন মুসিবতো পড়লাম বা। আচ্ছা, কুনু টেনশন করবা না। ইটা থুড়া সময় ঘুরাইবো, এর বাদে ঠিক অই যাইবো। কইলাম না নি তোমার লাগি একটা বিয়ার আলাপ আলোচনা করছি, বুঝছইন নি? করিলিমু, আর বেশ বাকি নাই, লইয়া যাইমু, কইন্যা দেখাইমু। মাইলর ফুয়ায়, তারা খান থাকি ইগু লইয়া আইছে। অগুরে দুম খাবার সিগারেট। আমারে একটা টান খাওয়াইলো নে। এ আমার চাচা অইয়া। তার কোন বাপরে লইয়া আইছে? আটান দিলাম। চাচা, আটান দিলাম। আরো টান। আর না রে ভাই, আরো কিতা করে গিয়া। ইয়া, অত মজা, অত সুখ। ভাই সাহেব। ভিতরে তোর গুল্লাইলার বা কিতা, তোমরা রে বেটা। আরেক টান দেউক্কা, ঠিক অই যাইবো। আরেক টান দেউক্কা। খাইলা, টেনশন লইছে না, টেনশন লইছে না। টেনশন কম পানি ওটা। ওই, ওই। বিয়া করাইয়া দিমু ভাই সাহেব। এরে বাবা, অকল টেনশন কমে তো দুই টান মারি দে। চাচারে বিয়া করাইয়া দিলে, মো বুড়া বয়স। ভাই সাহেব। ইয়া, অত মজা, অত সুখ। মজা অইছে নি, ভাই সাহেব? হিকিলি, হিকিলি। কি টানবে? ভাই সাহেব, মজা অইছে নি? দেখি দে, ভাই, আর একটা টান দে। থাকো, ভাই সাহেব। আচ্ছা, আচ্ছা, মরে দুমা খাবাইলা রে বাবা। ও বা, দম লবে। এই সাথে গান দে, উঠে। সাথে রাখ, একটু, একটু, ও বা, সেবে বই লই। এই সব হাত দি গামছা খান আমার কান্দো তো চাই। সাথে খান বগলো দে আমার। বগলো দে বেটা, একটু, একটু। ভাই সাহেব, আরো এক টান দিলে। সুখ টান দে, এক টান। এখন দে। এখন দে রে ভাই সাহেব, দেখি। বড় মজা বা। ভাতিজা, তুমি আইলে নি একটা। আমার তোরা দুমা খাবাইলে আমারে। খা, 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 খা। খাও, ভাই সাহেব, খাও। ওয়াল্লা, ও কামুদা, ও কামুদা। তুই বিড়ি খাইছিস না? কামুদা। এ, এ, ড্রাইভার, কিছু আরাম পাইছো নি জানো? ইতা এরা মাতে না দেখি, জোয়ান হুয়া। কিতা বা? কিছু আরাম পাইছত নি? ওই। বাবা রে বাবা। পেট আমার তো ফুলিয়া দেখি অত মোটা অই গেল। ইটা কম করে ইটা বাবা। কিতা অইছে ভিতরে? রেগুলার খাইও। তারে দিও রে বাবা মাঝে মধ্যে। দিমু, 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 দিমু। এখন দিমু, ইবারে কম্বুটা, কিতা? দিমু। খাইয়া তো আরাম পাইছি, ঠিক আছে। কিন্তু মাথার মাঝে কিলা সিমসিমাইয়া টনটনি করে, বেদনা করে। ও তোমার টেনশন যাক, বুঝছো নি? সাম ভাই সাহেব। বাসা কইলেন। ও যাক। এখন কুনু ধান্দা উন্দাত বার অইতো। ভাই সাহেব। কউক্কা। একটা ধান্দা জুড়িলাই। ধান্দা তো জুড়া লাগবো। বইয়া খাইলে রাজার সম্পদ রয় না, রাজার বাড়ালেও ধরে না বইয়া খাইলে। আর ও জুয়ান এগু খাওয়াইরে খানি জেডার। অনো কিতা এগু দিছো তুমি, কিতা এগু, ও কিতা কল্লি ও লাগান এগু দাদা। কিতা। ওগু ধরাইও জানা কান থাকি মাইলর ফুয়া এগু লই আইছো, আমি কিতা তানর খাইয়ার নি? না, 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 তোমার চাচা তোমার ঘর থাকি যাইমু, এই আমি বার অইয়া। না, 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 কানো যাইতা, তোমার চাচা ছাড়া তুমি 1 মিনিট থাকতে পারতায় না, কম্পিউটার। তোর চাচারও তো খাইরে রে বাবা, রুজি করি আমার বাপ নাই বলি রে বাবা, তুমি তোমার খেকুয়া নিয়া, মাইলর ফুয়া নিয়া আমারে ওলা উনানি লইরে তোমার। তোমার আর ঘরো থাকতাম না আমি। ও দরকার চাই ভাই, আমরা তার বালার লাগি তো মাতলাম। দেখা যায়। ইটা সমস্যা না। আমি যদি সারা খাইলে, তে আমার ভিতরে তোমার চাচা। বস্তা। ইগু বুঝিলে বস্তা, ইগু গেঞ্জি না নি আমার। ও, ইগু তোমার বংশ বুনিয়াইতে ধরি আইছি, ইগু ফিন্দি ও দিয়া বাবা রে। ইগু আমার বাজারে দিয়া গেছে। ওই। গরমে মরি দিবে বেটা, দাদা, আমি কই, বালার লাগি মাতি রে বাবা। ভাই সাহেব, তুমিও ইগুর লগে মাতো না, আমার লগে মাতো। চলো, ধান্দা করি। জি, জি, ধান্দা কর। ইগুরে নিতা নি, মোটর বাচ্চারে নিতা। না, ইগু আমার থাকতে অইবো, আমার বড় ভাই সাহেবে মরার সময় কইছে। ই দুঃখ যদি মনো করইন বড় ভাই সাহেব, বড় ভাই সাহেব, বড় ভাই সাহেব আমারে কইয়া গেছলা, বুলে, "তুই বিয়া শাদি করিস না।" এর বাদেও আমি ফিসকাই লিছি, বুঝছো নি? সামাল দিতাম পারছি না। ও, ইয়া আল্লাহ, ভাই সাহেব রে, আমি তো ভুলি গেছি। কি হইছে? ও, বুঝছেন নি ভাই সাহেব? আপনি নু কইলে আপনার ঘর সংসার নাই, সংসার করছেন না। ও আমার এক ভাতিজা, আর কেউ নাই। চাচি একজন আছইন। পানি আমারে এদিন খাইয়া নিয়া দিল। চাচি আছইন, চাচি। চাচি বেটা, তোর চাচার বউ নাকি থাকে? হ্যাঁ? আমার না, কথা ভাই। বিয়া করছে। ওই ইয়াল্লা, চাচা, বুলে বুলে কই দিদি রে বা, চাচা। দেখছো নি বা? দেখছো নি অবস্থা? আমার চাচা। চাচা বুলে বুলে কইলি। আচ্ছা, ওই যে, এখন ভাই সাহেব, আমার লগে তো ভয়লাও আপনি কিন্তু ইমান নষ্ট করিলছেন, ভয়লাও। ওকে, ভাই সাহেব। আপনি বিয়া করলা, আমারে কইলা না, কইলা আপনার সংসার নাই। ভাই সাহেব। তুই একটু আর খালি উপরে পড়ে কেনে? ভাই সাহেব, আপনি ইমান নষ্ট করলা। না, ভাই। কইলা এগু আপনার মইর ঘরর বইন। জি অয়। এখন তো আপনার ভাতিজায়ও কইল এগু যে আপনার বিবাহ করা বউ। হ্যাঁ? ভাই সাহেব, এখন আমি কই, আই একটা ধান্দা করিলে একটা। দেখো কা চিন্তা করিয়া। বুঝলাম না। চাচা, ই কোন শয়তানর শয়তান আনলা? চাচির কথা হুনিয়া দেখি বড় বাম খায়। আই একটা ধান্দা করিলাই দে। কিতা বে টেটুয়ার ফুয়া, কানে কানে কিতা? না, চাচা, তুমারে কুনতা কইয়ার না, তুমি চাচা আমার। টেটুয়ার ফুয়া। চাচা। কথা কইও না। কোন ডাকাইত আনি আর শুধু জানো নি তুমি? আমি জানি, তোমার চাচির কথা কইও না। কইও না। কিতা বে টেটুয়ার ফুয়া, করে দি কিতা মাতো? না, না, না। ভাইসাব, ভাইসাব। তুমারে লইয়া চাচা বাজারো যাইতাম, বাজারো। বাজারো, ধান্দা লাগবো। ও গাঁও ঘুরে, গাঁও গাই আইবা। এরে, ইয়োরে ডাক, তোমার ওয়াইফে একটু ডাক দাও না, একটু দেখো। দূর আইবো, আমার খালার ঘরর ভাইসাব। এক গেলাস পানি কোনা লই আইবো, খাইলাম নে। পরে তো আবার আমরা ঘরো আওয়া। জি অয়। তো চলো বাজারো গিয়া পানি খাইবা, একটা ধান্দা করি। ও চাচা। বাজারো যাইও না, বাজারো গেলে পয়সা খরচ অই যাইবো। চলো। তোমার চাচার টেকার কোনো শেষ আছে নি? আর আমরা গিয়া গাঁও গাই আইও। চলো, চলো ভাইসাব, আইও গাঁও যাই গিয়া। আইও, চলো। চাচা, ও চাচা, উবা, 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 উবা। তোমার জুলা ভুলি আইছি, জুলা, জুলা। গাঁও গানি দি দিব, গাঁও থাকি কোনটা দিলে লই আইমু, বুঝছো? যাও, লই যাও। বিকালে তো ভাইসাব আইছইন, কিছু রান্দা বাড়া লাগবো না নি? ওই, যাও, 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 আটো, আটো। ইয়া আল্লাহ ভাইসাব, বাবা, তোরা উড়িয়া আটুন না। কম্পিউটার, তুমি কই? যাও তে আটো তে, আমি ঘরে ঘরে আছি। ইয়াল্লা ভাইসাব, ও কিতা খাওয়াইছইন, আমার গলার মাঝে খালি তুরতুরি করে। ও ঠিক অইবো ভাইসাব, ও তুরতুরি করের নি? গালা নি, ভিতরে ফালার নি ভাইসাব। ইয়াল্লা, ইবা কিতা ভাইসাব? ইয়াল্লা, ইগু কার বা? ইগু তোমার মামি গো, আমার চাচি। দূর হ মে। তোমার চাচি কানো ভাইসাব? চাচি আমার। চাচি আমার নি? আইও ভাইসাব, বাজারো যাইতাম না কইলাম। ইয়াল্লা, তে আইয়ালে তাইন পানি দিবা এক গিলাস, হ্যাঁ? আইয়ালে দিবা না নি? আও যাই কি। ও কম্পিউটার। কই আর কিতা জানো নি? চাচার দেখরায় নি, ও তো কতিয়া সুন্দর জুলা জালা আছে রে বাবু, চুরি চান্দে দিয়া একটা ধান্দা লাগাই দিয়ে যাও। ও ধান্দার লাগি যাইয়ার ও বাজার। ধান্দা লাগাই দিয়ে যাও। ওই, ওই, ধান্দার লাগি বাজার। কিতা ধান্দা ওটা, কিতা? ভাইসাব। তোমারে নানি ফকিরও লাগান দেখা যায়, তোরা ধান্দা করি রে। টেটুয়ার ভাই, আমি কিতা ফকির নি ভাই? আমি ভাইসাব, ফকির নি। ভাইসাব। আচ্ছা, আমি খারাপ কথা কইছি না, আমি ধান্দার কথা। না, টেটুয়ার ভাই, আমারে ফকির করলে কম্পিউটার, তুমি দেখো মাতছো না। ফকিরও লাগান আমি তোমার চাচা। ফকিরও লাগান। কম্পিউটার, আমি তোমার চাচা। আ ভাইসাব। টেটুয়ার ভাই, আমি জানি না বে। টেটুয়ার ভাই। আইও কই। এরা টেটুয়ার ভাই। টেকা পয়সা কেমন মিলবো? না, আমরা এখন ফুলতলা বাজার যাই নি। ও, এখন ফুলতলা যাইমু। ফুলতলা বাজার। ফুলতলা বাজার, বাজার তো মানুষ আছইন, ধান্দা অইবো। আমি কই কি, টেকা কেমন মিলবো? ধান্দা অইবো, ভালা ধান্দা অইবো, মানুষ আছে। ধান্দার কোনো শেষ নাই আমরার বাজারো। ভাইসাব, ও টেকা জমাইয়া আমি চান মিয়া বিয়া এখান করি দিব। করাইয়া দিলাইমু নে। কিতা বেটা বাতি অইবো না? ভালা ধান্দা অইবো, চাচা বাজারো গেলে। অয়, অয়, দিলাই। ফুলতলা বাজার। দেখিও রে বাবা, অকল খালি উড়া খাওয়াইও না। আচ্ছা, বাজারো দেখি আছে, তো মানুষ আছে, চলো, চলো। ও, ধান্দা করি। ধান্দা করি। অয়, চলো। চাচা, বাজারো ধান্দা যাচ্ছি না নি? আর ধান্দা জুড়িলে। আইছি ফুলতলা বাজারো সাইডে। ভাইসাব। চান চাচারে ইয়ো বানাই, আটকুরা বানাই, ইয়ো বানাইলে। কিতা কইন বাতা? ভাইসাব। কিতা কইন, কিতা? আপনারে লেংড়া বানাই। লেংড়া বানাই। লেংড়া বানাইলে অলা একবারে বিকুপ পাইমু, বুঝছইন? আমি অনো পারমু নি বা? আমরা ধরমু ভাই। এটা আমি পারমু নি বে? পারবা, বা। কম্পিউটার, তুমি ধরো। পারমু নি? এ ভাই ধরো। আমার গামছা খান কান্দো তো। চাচারে লেংড়া বানাইয়া দাও। ভাই সাহেব, আমার এখান হুনো, কথা হুনো। কিতা কউক্কা চাই? তোমার টেঙ্গে খান উপরে দি তুলিতে। তুললে বালা একটা ধান্দা জমাইতাম পারমু। পারমু নি ভাই সাহেব? ওই ভাই সাহেব, পারমু। দেখিলাম। দেখি ধরো। আমার আল্লাহ নবীজির নাম। ছাতি খান লও, হাতে লও। কম্পিউটার, ছাতি লও। ভাই, আমার গলা তাই। মামু, ধরো, ধরো। বাবা, মান তুল বেটা। তুল, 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 পা তুল। লামিয়া তুল বেটা, উনতো। দাও, দাও, তুলো দাও। দাও, দাও, দাও। কেমন আছো? নাই, নাই, নাই। না, ভাই, যাও। এই। আমার আল্লাহ নবীজির নাম। দুই সাইডে দেখা দিয়া যান আমার আল্লাহ নবীজির। নাইনি বাজারো কেউ দয়াল দেও, নাইনি রে। গরম থাকে। আমার আল্লাহ নবীজির নাম, করো দুইটা টেকা দান, আল্লাহ নবীজির নাম। দেওর বা লাগা গরম থাকে। ও লাগা গরম থাকে। ই ভাই সাহেব পাও নাই। পাও নাই। ওটা যায়। যে যা পারো দেও। আমার আল্লাহ নবীজির নাম, করো দুইটা টেকা দান, আল্লাহ নবীজির নাম। দেও, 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 সবাই এই না, সব দেও, লাগা গরম থাকে, পাও নাইনি, ই বাজারো মানুষ নাইনি রে বো। দেও রে বাবা, আল্লাহর নামে দেও, পাও দেও। পাওয়াত নাই, আমরা পাওয়াত নাই। নবীজির নাম, করো দুইটা টেকা দান। নবী। আচ্ছা, ও চেয়ারম্যান সাহেবর শরাফতুল্লাহ এরা, তার নাম সেটা। আল্লাহ নবীজির নাম, করো দুইটা টেকা দান, আল্লাহ নবীজির নাম, করো দেউক্কা ভাই সাহেব, লেংড়া তুরে দেউক্কা। লাগা গরম থাকে এই দেউক্কা। ইয়াল্লা, ওটা বাতি যাও, নিয়ে যাও ভাই। ইনো কত দিলা রে ও? 10 টেকা কিয়? মাইনষে 100 টেকা, 50 টেকা দিলা, তুমি 10 টেকা কিয় দিলা? এ বেটা, এত তে 10 টেকা আর 5 টেকা, ইখান চিন্তা করস কিতা? তে তো আর বাজার টেকা দে যাইবে। তে তো আর হুয়ান যাইবে। ভাই সাহেব। ওকা ভাই সাহেব। তে তো আর হুয়া কয় আমি বলে রকি। আমরা ফকির নি ভাই সাহেব? এ বেটা, কো আমি কিতা ফকির নি বেটা? আমরা ফকির নি, আমরা ধান্দাত বার অইছি চাচা। তে তো আর হুয়া 10 টেকা দিল। 10 টেকা কিতা মিলে ভাই সাহেব? 10 টেকা দিল তো দিল, আর গালি গালি কয় বাকি। চাচা, আমরা ধান্দাত বার অইছি, 2-3 মাসর ধান্দা অই গেছে। ভাই সাহেব। তে তো আর হুয়া। তার লাগান হুয়ারে শাস্তি দিবি। হুয়ারে খানা করে দিবি, তার লাগান হুয়ারে। ভাই সাহেব। তুই ডরাইস না, ওটা। তোরে মারি আর না আমি। ভাই সাহেব। হ্যাঁ। ধান্দা তো ওই, আল্লাহ দিলে 2-3 মাস খাইলিমু। কিতা করবে ওটা? ওই, ওই গেছে, ধান্দা। বাদে লাইনি কেমনি না কিতা? তে তো আর হুয়া আমারে চিনছে না। ভাই সাহেব, তে তো আর হুয়া। আমি সান মিয়া বে। ও ভাই সাহেব, ওকে গুনাহ ইরা দেখা যায়। এ, তোমরা হগুন না কিতা বে? হ্যাঁ? তোমরা কিতা টেনশন আছিল না? ভালা আছো নি বেটা? এই, ও তো ধান্দা করবে। ও তো করবে, সেদিন ও এদিন তো লেংড়া আছে, আমার কাছে ভিক লইছে, ও তারে ধরো। ধরো রে। ধরো। ইয়াল্লা। ইয়াল্লা। পেটুয়ার বাইন্দে মারিয়া আসলা রে আইজ। ও সোনা ভাই। ও সোনা ভাই। আমার জুতা উতা কই গেল বা? সব ফালাই গেল। ও সোনা ভাই। সোনা ভাই গো। ও সোনা ভাই, পেটুয়ার বাইন্দে যুক্তি নিয়ে বাড়াইছিলাম। পাবলিকে মনে হলো মারিল্লা নাই স্যার। ও সোনা ভাই। যাই গো। নিজে নিজেও চলবো নে। পেটুয়ার বাইন্দে আর লোক। ওয়াহ, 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 ওয়াহ। ও চাচা। কম্পিউটার। ও কম্পিউটার। চাচা, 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 চাচা। ও, সান ভাই সাহেব গেলা। মারি গেছি না, কিন্তু ইয়াল্লা। ইয়া। ইগুলা আমার ফুয়াইন তিনি মারি। চাচা গেলাম ওই। ইয়াল্লা, এখন খানা হয়ে গেল সান ভাই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। আর সান দেখিও ভাই গিয়া সান ভাই দেখো ভাই দোকানে। ওই যে খাওয়া যায়।